ऋषि मुनियों द्वारा आविष्कृत की गई थी। प्राय 2 करोड़ वर्षों और वर्तमान युग में कहें तो योग गुरु परम पूज्य स्वामी रामदेव जी महाराज ने इसे घर घर तक पहुंचाया। योग एक जीवन पद्धति है, आर्ट ऑफ लिविंग। अष्टांग योग बोलकर या अष्टांग योग के नाम से इसकी व्याख्याण प्रत्याहार धारणा ध्यान और समाधि, जिनमें यज्ञ और नियम तथा जो न करने योग्य चीजें हैं वह बताई गई है। यज्ञ और नियम आसन हमारे शरीर की हानि है, एक्सटर्नल प्रॉब्लम्स हमारे मानसिक संतुलन को बनाए रखने में बहुत ही लाभप्रद होता है। उनके लिए ध्यान धारणा प्रत्याहार धारणा और समाधि ये मुख्य रूप से उनके लिए उपयोग है। तो हम आज यहाँ आसन प्राणायाम और थोड़ा सा ध्यान सर्वश्रेष्ठ समय अगर बताएं तो प्रातः काल वह समय अर्ली मॉर्निंग, और बेस्ट प्लेस बताएं तो वैसे नदी का किनारा कहा गया है, किसी जलाशय के किनारे, नदी के किनारे, तालाब के किनारे, जहां हवा का आवागमन हो वही सही हो। ভাৰতবৰ্ষত প্ৰচলিত যোগ অভ্যাস তথা যোগাসনে অতিক্ৰম কৰিলে বিশ্বৰ দৰবাৰত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰচেষ্টাত বিগত 2015 বৰ্ষত 193খন ৰাষ্ট্ৰৰ অনুমতি সাপেক্ষে আজিৰ দিনটো পালন কৰা হয় বিশ্ব যোগ দিৱস হিচাপে। বিশ্ববাসীৰ লগতে ডিব্ৰুগড়ৰ বিভিন্ন স্থানৰ উপৰিও মানকটা কেন্দ্ৰীয় আৰক্ষী 171 নং বেটেলিয়ন ছাউনীত পালন কৰিলে এই আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসটি। ঋষিতান্ত্ৰিক যুগৰে পৰা ভাৰতবৰ্ষত প্ৰচলিত যোগ অভ্যাস তথা যোগাসনে অতিক্ৰম কৰিলে বিশ্ব দৰবাৰত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰচেষ্টাত বিগত 2015 বৰ্ষত 193খন ৰাষ্ট্ৰৰ অনুমতি সাপেক্ষে আজিৰ দিনটো পালন কৰা হয় বিশ্ব যোগ দিৱস ৰূপত। বিশ্ববাসীৰ লগতে ডিব্ৰুগড়ৰ বিভিন্ন স্থানৰ উপৰিও মানকটা কেন্দ্ৰীয় আৰক্ষীৰ 171নং বেটেলিয়নৰ ছাউনীত পালন কৰিলে এই আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসটি। জন্মভূমি সেৱা তথা নিৰাপত্তাৰ বাবে জীৱন উচৰ্গা কৰা এইসকল ভাৰতীয় আৰক্ষী সেনাৰ জোৱান তথা উচ্চ পদস্থ বিষয়ববীয়াসকলে বিভিন্ন যোগাসন প্ৰণয়ন কৰি সাফল্যমণ্ডিত কৰি তোলে বিশ্ব যোগ দিৱসটি। বিভিন্ন
শারীরিক সমস্যা রোগ আদি যোগ অভ্যাস তথা প্রাণায়াম করে নির্মূল করার প্রচেষ্টা বিগত 2015 বর্ষত আরম্ভ করা এই যোগ অভ্যাসত বর্তমান সমগ্র বিশ্ববাসীর সেনাবাহিনীর এই সকল বীর জওয়ানেও আগবাড়ি যোগ ব্যবস্থাক এনে নতুনত্ব রূপ করলে প্রদান সকলো সময়তে দেশের নিরাপত্তা তথা মাতৃভূমি রক্ষার হাতত বন্দুক লয় সততার কর্মরত এই সকল জওয়ানের হাতত এনেদরে আজ যোগ দিবসটি সাফল্যমণ্ডিত হয়ে উঠাটা সঁচাকৈ এক গুরুত্বপূর্ণ পদক্ষেপ।